她是伯爵重到心间的情妇，那双湛蓝的眼眸攫取了伯爵全部的心神。她为伯爵生下2个孩子，虽享尽荣华富贵，孩子却因世俗规则无法继承伯爵的贵族头衔，只有沙龙聚会才能让她暂时忘却无聊的贵族生活。原本她以为生活就是这样暗淡无光，毫无生机，直到那天，一个男人的出现打破了这一切。初次相遇，一场平常的聚会，贵族们的欢声笑语看似热闹，却无聊透顶。阿道夫的目光不经意间扫过，便被艾人若尔独特的气质所吸引。他清冷的面孔带着一丝不屑，又略带一份神秘。阿道夫像被施了魔法，眼神再也无法从他身上挪开。他是巴黎部长之子，年轻英俊，比艾然若尔小10岁。艾然若尔去安抚不睡觉的孩子，阿道夫不自觉地跟上楼。门缝之外，他看到艾然若尔温柔地为孩子讲故事，昏黄的灯光勾勒出他优美的背影。这一刻，阿道夫的心被深深触动。待艾然若尔返回，伯爵正沉浸在小提琴的演奏之中。艾然若尔站在阿道夫的身边聊起音乐，他们的交谈声惊扰到别人，不得已才停止了谈话。自那之后，没人能见到艾然若尔，成为阿道夫心中最炽热的期盼。他无可救药的沦陷，一有空闲便迫不及待地跑去老伯爵家。艾然若尔也渐渐打开心扉，聊起他的身世。他出生在遥远的波兰，10岁时父亲被驱逐出境，家庭支柱轰然倒塌，母亲带他来到巴黎。在他16岁时，母亲也永远离开了他。之后他的生活更是清苦，直到遇见伯爵。可他深知两人身份的巨大差异。On ne se permettrait jamais avec l'épouse légitime du couple. Il a beau m'imposer à ses parents, à ses relations, ça ne change rien. Il peut vous épouser. Oh, ce serait une folie.身为阿道夫父亲朋友的伯爵满脸歉意地告诉阿道夫，自己因公事出差几日，无法继续陪伴从巴黎远道而来的阿道夫。他提议阿道夫可以多在附近转转。阿道夫心中窃喜。伯爵不在的几日，他们交流诗歌名著，他心中炽热的情感如汹涌的潮水。阿道夫将滚烫的情话一字一句喷吐在单薄的信纸之上。他颤抖着将情书递给艾然若尔时，却似一个做错事的孩子，不敢直视艾然若尔。还未等他反应过来，他更像个讨不着糖闹脾气的小男孩，夺门而逃。他在雨中狂奔，他后悔自己的鲁莽。就在他骑马要离开时，艾然若尔撑着伞匆匆拦下他，两人躲在伞下，雨水打湿他们的衣裳。Vous avez 10 ans de moins que moi. Votre cœur s'ouvre à des sentiments inconnus. Vous êtes victime d'une exaltation passagère. Votre lettre ne m'a pas mise en colère, elle m'a touchée.艾然若尔既渴望阿道夫的激情，却又无法与老伯爵的供养撕裂。Au retour du compte, je ne pourrai plus vous recevoir.阿道夫的勇气瞬间被浇灭，他溃不成军，骑马消失在雨中。原本艾然若尔以为他再也见不到阿道夫，可之后他的来信却更加频繁，情话也不再隐晦，而是更加肆无忌惮。Je vous aime de toutes les puissances de mon âme. Jamais ardeur si violente ne m'a consumé. Votre figure, votre voix, votre esprit, votre cœur.看到壁炉中燃烧的信纸，艾然若尔表面波澜不惊，实则内心却被阿道夫掀起层层涟漪。为免于在这份情感中继续沦陷，他在深夜带着孩子和仆人连夜前往乡下。管家拒绝告诉阿道夫女主人乡下的地址，阿道夫只有悻悻离开。他并不气馁，每日他都在途经伯爵家的小道上苦苦等待。看到马车经过，他便满怀期待地敲敲玻璃，希望里面坐的是艾然若尔。然而每次等来的都是失望。后来他去的次数也越来越少。1个月后，原本他已经渐渐淡忘艾然若尔，可这天老伯爵却突然出现，邀请他来吃晚饭。夜晚他准时来到老伯爵家，见到艾然若尔的那一刻，他心中的紧张与不安瞬间达到顶点。他迫不及待地询问到底他去了哪里。艾然若尔却故意躲开他，他拉着艾然若尔的胳膊说，假如你明天不和我单独见面，我就抛弃一切，宁愿去死。他原本想和艾然若尔坐在一起，却被伯爵故意安排在市长夫人旁边。整晚他都无法集中精力，只是有一搭没一搭地应付着市长夫人。他的目光始终都在艾然若尔身上，同样艾然若尔也接受到阿道夫炙热的眼神。第二天一早，阿道夫就来找艾然若尔，他说，我非常思念你，你的拒绝让我感到异常痛苦，你让我受尽折磨，以此取乐。艾然若尔轻声说，我发誓不该和你走近，但阿道夫却走近他，他像个孩子般恳求艾然若尔可以像之前一样折磨他。Je ne veux que vous voir. Et je dois vous voir s'il faut que je vive. Je vous recevrai, mais ne
me parlez jamais d'amour. Jamais. Que craignez-vous? Je serai très prudent. Je vous recevrai, mais rarement. Et toujours en société.安然若尔被阿道夫的深情感动，他同意了两人可以继续见面。他自信地认为他可以理智地控制这一切。两人的亲密行为恰巧被门外的女仆看到。晚上的沙龙，阿道夫瞥见德尔菲叶伯爵对爱然若尔献殷勤，他无法按耐怒火，拉走爱然若尔说要单独和他说几句话。爱然若尔警告阿道夫，再这样无礼，以后就再也别想见到他。阿道夫却把他拉进杂物间，他顺手拿起一支蜡烛，昏暗的房间，阿道夫的眼神炽热而坚定。Le comte n'a pour vous que de l'affection, moi je vous aime. Je vous aime pour ce que vous êtes. Mon existence est perdue dans la vôtre. Tout ce que je vous demande, c'est de consentir à me recevoir quelquefois seul. 爱然若尔想离开，却被阿道夫制止。阿道夫的情话如鼻息喝出的雾霭，温热了彼此的双唇。最后一刻，阿道夫终于等到爱然若尔的回应。爱情像束光，照亮了整个小屋。至此之后，他们深陷爱中，分开1分1秒都如同致命的煎熬。阿道夫温热的手心、小心翼翼的亲吻和低声呢喃，都让爱然若尔深深着迷。这天，爱然若尔收到伯爵的来信，说要赶去巴黎2周。晚上，阿道夫原本受邀参加省长女儿的钢琴演奏会，爱然若尔满怀期待，希望他能留下过夜。阿道夫却并未答应，而是匆匆离去。他赶到省长家，对管家谎称他身体不适，随后又马不停蹄地折返。深夜，他偷偷潜入爱然若尔的别墅，爱然若尔疯狂地亲吻他。与阿道夫的每次幽会都像刀刃游走于心脏，可爱然若尔却像脱缰的野马，无法控制自己。阿道夫的爱却来得快，去得也快。他期盼着他的爱，渴望他的体温，却在得到的一瞬间，仿佛大梦初醒，消失得无影无踪。快乐的日子总是如此短暂。伯爵终究回来了，他转告阿道夫：“你的父亲让你立刻回巴黎，你这么大的孩子，还是少在外面玩好。不过有的人可能跟我的想法不一样。”阿道夫才告诉爱然若尔，父亲写信早就叫他回去。Tu vois que je ne peux pas vivre sans toi. Je ne sais pas ce qui m'arrivera, mais je t'en supplie, ne pars pas, pas maintenant. Demande 6 mois à ton père, 3 mois. 阿道夫开始厌倦爱然若尔的依赖，他渴望前途，渴望自由。他清楚这份爱只是一种激情和冲动，他不愿对爱然若尔负任何责任，但是又不想让他觉得自己轻浮，不想让他觉得自己被玩弄。阿道夫摇头说：“假如我继续留下，你会失去一切。在巴黎，我会谋得一份工作，在这里却一文不值。”面对分离，爱然若尔痛苦万分，甚至无法专注照顾孩子。他再三恳求下，阿道夫勉强同意再待3个月。他担心两人的关系会引起伯爵的怀疑。 Eleanor, je vous ai obéi. J'ai renoncé au poste que m'offrait mon père. Vous avez bouleversé ma vie, vous m'accusez. 爱然若尔泪流满面，她说自己既得不到爱，又不能抱怨。Vous m'avez trompé, vous vous êtes trompé sur vous-même. Vous ne m'aimez pas autant que vous avez voulu vous en persuader. Je vous aime. Je ne peux vous voir mettre votre existence en péril. C'est le moment où je me suis livrée, vos sentiments ont changé de nature. 爱然若尔意识到自己成了阿道夫的累赘，这一次他主动吻上了阿道夫。之后，阿道夫拒绝再去伯爵家，爱然若尔索性从别墅搬出，住进了女仆简陋的房子里。见到阿道夫，他兴奋地说：“我现在自由了，我每月75路易的收入对我来说已经足够。伯爵让我别再见你，但我拒绝了。你可以再待6个月，到时候我和你一起离开这里。我的2个孩子，伯爵会照顾。”爱然若尔对阿道夫的爱是飞蛾扑火式的自我毁灭，但这份爱绝非虚妄。但爱然若尔的全情投入却让阿道夫愈加犹豫。和朋友在一起时，阿道夫更是遭到他们的侮辱，尤其是曾经觊觎爱然若尔的德尔菲叶伯爵。他说阿道夫顶替老家伙占有了爱然若尔。 Quête de la citadelle la plus convoitée et la plus fortifiée. Toi, notre camarade, notre frère, tu as supplanté le vieux gardien de cette adorable place forte. Mieux encore, au lieu de vous dissimuler, vous affichez votre amour, vous méprisez les sacrements et les contrats. En un mot, vous êtes libre. Puissions-nous tous suivre ton valeureux exemple, bravo! 这
天，埃尔比尼伯爵来找爱人若尔，他是伯爵的好友。对于爱人若尔的离开，他很是不解。他的妻子更是对爱人若尔恶语相加，批判他抛弃孩子，做出不顾及他人之事。随后，他继续指责阿道夫背叛了伯爵对他的信任，践踏了一直以来对他的殷勤款待。谁知他却步步紧逼，此刻他也不过是想趁虚而入。爱人若尔扑进仆人怀中，对方才悻悻离开。阿道夫毅然向阿尔比尼伯爵发起决斗。清晨，公证人神色庄重地宣布决斗惯例：数百米的悬崖，受伤的人必然会跌落，被尖锐的石头撞碎脑袋。阿道夫深知决斗的后果，却依然选择直面死亡。他不敢想象，假若自己死去，父亲会有多伤心。伴随着乌鸦麒麟的叫声，达尔比尼的子弹击中了阿道夫的胳膊，阿道夫一阵踉跄，险些坠落。阿道夫开枪时，达尔比尼被击中喉咙，坠落悬崖。爱人若尔细心照料受伤的阿道夫，阿道夫对之前他近乎病态的爱只剩余温。他疯狂的跟踪、窥视，甚至强烈的控制欲，但与此同时，他也始终在逃避责任。这次决斗，他也只是为在朋友面前争个面子。面对曾经如此深爱的女人，现在他却想拼命逃离。分别时，阿道夫说2个月后他就回来，或者爱人若尔去巴黎找他。爱人若尔紧闭双眼，担心自己会哭出声。阿道夫坐上马车的那一刻，却是难得的轻松。原本他以为生命中密不可分的一部分，现在看来，分离却仿佛给他卸下一个沉重的包袱。爱人若尔却顾不得裙角沾满泥泞，跟着马车跑了一路。身后传来伯爵的声音，他拉爱人若尔上了马车，看得出他满脸憔悴。他说听从了爱人若尔之前的建议，在窗口下种了一些灌木。他还带女儿去了草原，试图安抚她受伤的心灵，可女儿却依然哭着说要找妈妈。爱人若尔沉默不语，敲车窗要下车。Tu ne sais pas où tu vas. 爱人若尔再一次拒绝了伯爵。这边爱人若尔的心仿佛被掏空，另一边阿道夫到家后却是无比悠闲的轻松。虽爱人若尔并没有在他身边，的确有些寂寞，可城市这么大，有太多的事情可以排解这些无聊。爱人若尔寄来一封封情真意切的信件，让阿道夫呼吸困难。他回信中将我对你的爱改成我对你的友谊，可思想片刻还是停下了笔。最后阿道夫只写下简单的几句，让他耐心等待。相见的日子被他一拖再拖，他感到从未有过的疲倦。这份疲倦让他失去对爱人若尔继续爱下去的兴趣。爱人若尔的灵魂仿佛被掏空，尽管他已经感受到阿道夫的犹豫与厌倦，他依然强迫自己相信他的忠诚。没有对方的回信，他宁愿相信他事无缠身。或许他的思念并非纯粹的柔情，而是混杂着对阿道夫的情感控制。他试图通过频繁的写信要求见面维持关系，但这种强求却加速了阿道夫的逃离。思念将他化为灰烬，以泪洗面的煎熬反而让他更加癫狂。他拼命地亲吻着阿道夫送他的戒指，祈祷他能早点回来。那边却一直是拖延。终于他再也无法控制自己，写信说要去巴黎找他。然而阿道夫看到来信却更加反感，他还是打算拖下去。他说你晚2个月再来，给我些时间准备。他的敷衍明明是耗着爱人若尔的耐心，等待他自己离开。这份感情已经只剩余温，爱人若尔的爱却依然在升温。他放下一切自尊，写信说偌大的城市谁会认识我，可只有你阻止我去。我为你牺牲了所有的财富、名誉和我的孩子，而我现在像个一直祈求你的卑贱仆人。我好不容易熬过2个月的孤独，你却又要延长我的痛苦。写下这封长信后，爱人若尔连夜赶到巴黎。阿道夫知道自己再也躲不过去，他假惺惺地说一直在准备迎接爱人若尔的到来。爱人若尔告诉他，伯爵要分给他1半财产，条件是以后再也不要与阿道夫见面。爱人若尔说我已经拒绝了他，可作为交换，我希望我有权利要求我所给予的你能同样给我。 Tu donnes, puis tu présentes la note. Qui t'a demandé de donner? Je ne demande rien, je n'ai rien demandé, je n'ai rien exigé. 相隔2个月，两人的第一次见面不欢而散。晚上，部长父亲得知爱人若尔来找阿道夫的消息，他严肃地说：“伯爵以前的情妇来到这个城市，我不想知道你们之间的事。你这个年龄不适合与别人的情妇有任何瓜葛。”部长说他已经安排人驱逐爱人若尔离开巴黎。阿道夫内心惴惴不安。晚宴后，他又敲开父亲的房门。Vous pourriez bien m'y attacher à jamais. 父
父亲知道儿子的个性，没有再搭理他。阿道夫却连夜来到爱人若尔住处，带他离开了巴黎。对阿道夫态度突如其来的转变，爱人若尔已经无法分辨究竟是出于同情还是出于爱。Dévouée à moi parce que je suis persécutée. Je me dévoue à vous parce que je vous aime. Vous croyez avoir de l'amour, mais vous n'avez que de la pitié. 万幸的是，爱人若尔收到家族来信，父亲已经被赦免，他的财产已经被归还，他现在已经回到波兰。父亲希望爱人若尔和他一起生活，爱人若尔恳求阿道夫能和他一同去波兰，阿道夫却又是老样子，让他先回去。Vous assurerez la fortune de vos enfants et vous retrouverez votre rang. Les enfants auront la fortune de leur père. 阿道夫只想尽快摆脱他，可爱人若尔说：“我不想再收到你那些理智的信，再撕碎我的心。我的孩子可以继承伯爵的遗产。”似乎他也明白阿道夫的心思，只是他不愿再放手，走到哪儿也要拖着阿道夫。Je n'ai pas envie de recevoir des lettres raisonnables qui me déchireront le cœur. Je ne fais plus aucune illusion sur vous. Si je suis dure, c'est à cause de vous. Je ne te quitterai pas. J'ai renoncé à ma carrière. J'ai repoussé tous les plaisirs de la vie, tous mes intérêts. Ma vie, c'est l'inaction, l'obscurité. Je n'ai plus aucune estime pour moi. Je me suis rapetissé. Tu me domines avec ta douleur. 爱人若尔焦虑不安，内心充满恐惧。面对阿道夫的厌倦和对他极度的排斥，他试图掩饰这份痛苦，反而让痛苦更加刺眼。在这份感情中，他没有尊严，没有骄傲，在阿道夫的冷眼和厌倦中患得患失。阿道夫却一心只想摆脱，只等他绝望离开。阿道夫平稳了情绪，他安静地坐下，终于说出了一直没有勇气说出的话。Je ne vous aime plus. 他们相互依偎，一路无语，回到波兰。等来他们的却是爱人若尔父亲刚刚去世的消息。阿道夫刚缓解的压力却又再次袭来。Mon père est mort. Il n'a plus que moi. Et plus que vous. 阿道夫父亲得知他们去往波兰后，给老友驻波兰大使写信，讲述了儿子的事儿。大使说：“你父亲身居要职，你现在却是一个女人领回家的外星人，什么都没有。你想过你们的婚姻吗？他大你10岁，你风华正茂时，他已经老了，你人到中年却还是一事无成。他让你一天比一天不开心，也一天比一天离不开你。最后，你将老朽在波兰一个角落。”被你所有的朋友遗忘，你从政从商都会前途无量，而你和这些成就之间只有一道无法逾越的障碍。Tant qu'Eléonore aura besoin de moi, je resterai près d'elle, même si je dois borner ma carrière à l'entourer de mon affection. 明明阿道夫已经没有了爱，可他却依然对大使说出这样的话，或许只是出于父亲对控制欲的叛逆。第二天，爱人若尔对阿道夫说：“最近你一定倍感孤独。”他决定邀请几个贵族亲戚来家里做客。阿道夫明白爱人若尔的归来剥夺了其他几个堂兄的继承权，他提醒爱人若尔应该担心那些流言蜚语。La meilleure façon de faire taire ces bruits, c'est d'ouvrir ma porte. Je pense à rougir de rire. N'est-ce pas votre avis? 两人都明白对方要说什么，可最后唯有互相沉默不语。晚宴如期举行，爱人若尔故意和其他男人亲密交谈，放浪的狂笑。阿道夫起身离开，爱人若尔却又发疯般的追上他。Dis-moi juste un mot. Réfléchisse. Pardon. Ne pars pas. Reste près de moi. Pardon. Tu dis ça parce que tu es furieux. Je ne suis pas furieux, je ne suis pas jaloux. Je suis indigné du rôle que vous me faites jouer. Personne ne te respecte. Je voulais que tu aies peur. Je voulais que tu aies peur de me perdre. C'est vous qui vous perdez en me traitant comme une pute. 爱人若尔卑微的下跪，他离开伯爵，舍去儿女，忍受世俗的唾骂和侮辱，一心一意想要和阿道夫在一起。他痛恨自己的软弱和眷恋，即使低三下四，也要留住他。同情也罢，嫌弃也罢，只要能守在阿道夫身边，他什么都可以。可阿道夫却扬长而去，他直接来找大使，刚站稳，爱人若尔的仆人就后脚跟来。阿道夫对大使保证，给他3天时间，一定会处理干净与爱人若尔所有的关系。第二天清晨，阿道夫被雪球击打玻璃的声音吵醒，雪中是爱人若尔在向他招手。他坐下来开始写信，爱人若
若尔将刚摘下的松果扔进壁炉中，瞬间松香弥漫了整个小屋。他搓着冻坏的双手，颤颤巍巍的烤火，胆怯地问：“我能坐下吗？”阿道夫写完信交给仆人，让他立刻给大使送去。谁知大使却将信原封不动地寄回，只是收信人改成了艾然若尔。夜色沉沉，送信人的马蹄声惊扰了艾然若尔。他读到阿道夫给大使写信要和自己分手的段落，那是阿道夫抛弃他的冷酷与绝情。转身，艾然若尔便给自己选择了一条不归路。清晨，阿道夫才知道夜里艾然若尔吞下毒药，2点叫来医生时已无力回天。他神志混乱，一直念叨阿道夫的名字。阿道夫在他枕边看到昨天他给大使的亲笔信。Et votre père, ce qu'on attend de vous, je vous remercie de vos efforts. Ils me font du bien, mais je vous conjure de ne plus parler d'avenir, d'amour et de toute ma vie. Elle ne pouvait être la vôtre. 清晨，他们最后一次散步，一切都是如此安静。艾然若尔虚弱地说：“回去吧。”阿道夫抱起晕倒的艾然若尔，一股鲜血从他鼻孔中流出。赶来的仆人将他们接回。刚刚清醒过来的艾然若尔焦急地翻找一封信，他面无血色，恳求阿道夫不要看他刚写下的那封信。医生说毒性发作，艾然若尔活不过24个小时。亲人们赶来为他祷告。阿道夫未曾想到自己竟是一切的始作俑者，他眼中饱含泪水，甚至幻想艾然若尔醒来拥抱他。仆人递给阿道夫艾然若尔一直不想他看到的那封信，信中说：“为什么我会让你如此生气？我犯了什么罪？难道只是因为我爱你？因为没有你，我不能生存？你处于何种令人费解的同情，中断了成为你累赘的交往，撕碎了如此爱你的心？为什么要把我的所有好意拒之门外？你又为何表现得既慷慨又懦弱？我的痛苦你没有忘记，可这种痛苦让你无法放手。我让你放弃了什么？你看不到我已经没有力气了吗？我要去死的话，你会高兴的，因为这个可怜人，一个你曾保护过的，却又给你双重打击的人，我让你无法忍受。你把我看作一个障碍，因为我阻碍你，无法在世界上找到一个轻松的职位。我死后，你将孤独一人，继续行走在乌合之众。或许有一天，当你被那些冷漠的心所伤害，你会为你曾经拥有过一颗真心而悔恨。这颗心得到过你的眷爱，这颗心为保护你而承受过无数的危险，可是你却不想多看他一眼。电影《阿道夫》以艾然若尔初见阿道夫的回眸结束。难以想象，阿加妮拍摄这部电影时已经47岁。她因这部电影的出色表现，夺得了2003年喀布尔浪漫电影节最佳女主角大奖。影片中，艾然若尔从优雅高贵一步步变成软弱依赖，为爱痴狂，最后为爱而终。或许对年轻的阿道夫来说，这段感情不过是为他无聊的贵族生活找点刺激，越是有难度，就越能激起他的斗志。可艾然若尔却一步步因爱失去自我。有些男人的爱情靠荷尔蒙激发，当激情褪去，那份爱也荡然无存。可女人却彷徨不安，不够强大女人的爱更是依靠幻想维持。爱情美好的样子神圣永恒，越是患得患失，变化不定，仿佛越让女人执迷不悟。影片最后是艾然若尔在宴会上第一次见到阿道夫时，不经意的抬头，仿佛眼眸中他一闪而逝的爱情让人难忘。专注大女主爱情及传记类题材电影，好片不迷路，带你解读不一样的爱。